އެއަށްފަހު ބަޔާންވެގެން އަންނަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ތުނބުޅިކޮޅުގެ ސިފަ. قص اللحية. އެކަލޭގެފާނުގެ ތުނބުޅިކޮޅަކީ ގިނަ އިސްތަށިތައްވާ ބޯ ތުނބުޅިއެއް. އެކަލޭގެފާނުގެ ހިދާޔަތަކީ، އެކަލޭގެފާނުގެ ސުންނަތަކީ ތުނބުޅި ދޫކޮށްލުން. އެހެންވެ ބައެއް ރިވާޔަތްތަކުގަ އައިސްފަވޭ، إعفاء اللحى وإرخاؤها، ތުނބުޅި ދޫކޮށްލުމަށް. ފަހެ ވަރަށް ގިނަ ޙަދީޘް ބަސްފުޅުތަކުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަމުރު ކުރައްވާފައިވޭ އުއްމަތަށް ތުނބުޅި ދޫކޮށްލުމަށް. އަދި ތުނބުޅި ބެހެއްޓުމަކީ ފިޠުރަތުގެ ސުންނަތްތަކުގެ ތެރެއިން ވާ ސުންނަތެއް. من سنن الفطرة. އަދި ތުނބުޅި ބޭލުން ވެގެން ދަނީ މަޖޫސީންނާ، މުޝްރިކުންނާ، ޔަހޫދީންނާ އެއްވައްތަރުވުމަށް. އެއީ ޙަދީޘް ބަސްފުޅުތަކުގަ އައިސްފަ ވަނީ ތުނބުޅި ބޭލުން މަޖޫސީންނާ، މުޝްރިކުންނާ، ޔަހޫދީންނާ ޚިލާފުވުމުގެ ގޮތުން ތުނބުޅި ދޫކޮށްލުމަށް. އެކަމަށް ބަޔާންވެގެން އައިސްފަވާ ގިނަ ޙަދީޘްތަކެއް ސުންނަތުގަ ސާބިތުވެގެން އައިސްފަވޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ ލޯބިވުމަކީ، އެކަލޭގެފާނުގެ ސުންނަތް، އެކަލޭގެފާނު އުޅުއްވި ގޮތަށް އުޅުން. އެކަލޭގެފާނުގެ ހަށިކޮޅުގެ މި ސިފަފުޅުތައް އެނގިގެން ދިޔުމަކީ، އެ މީހާ މި ސުންނަތްތަކަށް ލެނބި އެއަށް ތަބާވުމަށް ލިބޭ ބާރަކަށް ވެގެން ދާނެ. އާދެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތުނބުޅި ބެހެއްޓެވި. އަދި މަޖޫސީންނާ، މުޝްރިކުންނާ، ޔަހޫދީންނާ ޚިލާފުވުމުގެ ގޮތުން ތުނބުޅިތައް ދޫކޮށްލުމަށް އަމުރު ކުރެއްވި.